비가 더해지고 많은 눈이 내린다는 절기 대설이지만 오늘은 대체로 포근한 날씨를 보이고 있습니다. 오늘 한낮에 춘천이 10.2도까지 오르면서 대체로 포근했는데요. 당분간 따뜻한 남서풍이 불어오면서 모레까지 평년 기온을 5도에서 10도가량 웃돌며 포근하겠습니다. 내일은 아침과 낮 기온이 오늘보다 더 오르겠습니다. 내일 북부 내륙과 산지에는 오후부터 밤 사이 비가 조금 내리겠는데요. 동해안과 산지 일부 지역에서는 건조주의보가 수일째 이어지고 있습니다. 내일은 강풍특보도 함께 내려질 가능성이 있는 만큼 시설물 점검과 화재 사고에 발생하지 않도록 각별히 유의하시기 바랍니다. 내일 아침 기온 내륙과 산지를 중심으로는 영하 2도에서 3도 보이겠고요. 동해안을 중심으로는 5도 이상으로 시작하겠습니다. 내일 한낮 기온 춘천이 15도, 원주 16도, 강릉은 무려 19도까지 오르면서 초봄과 같은 날씨가 예상됩니다. 내일은 바다의 물결이 전 해상에서 최고 4m로 매우 높게 일겠습니다. 다음 주 월요일과 화요일에는 곳곳에 비와 눈 소식이 있습니다. 날씨였습니다.